కలర్ చిక్స్ ఉంటాయి కదా అవి. వీటిలో కొన్ని కలర్స్ అయితే తీసుకున్నా. వాటిని ఎలా సెలెక్ట్ చేస్తున్నాను చూడండి. గొప్ప యాక్టివ్గా అయితే ఉన్నాయి ఈ 2. అయితే మొత్తానికి అయితే ఇంటి దగ్గరికి అయితే వచ్చేసినాం. నేను బై చేసిన 3 కలర్లు అయితే చూడండి. నేనైతే కలర్స్ బట్టి ఏమీ బై అయితే చేయలేదు. ఏది యాక్టివ్ ఉందో చూసి తీసుకొని అయితే వచ్చేసిన. హాయ్ ఫ్రెండ్స్, నా పేరు పవన్. మీరు చూస్తున్నారు ఎక్వేరియం వరల్డ్ తెలుగు ఛానల్. ఫాస్ట్గా ఈరోజు అయితే మీ అందరికీ మంచి అప్డేట్ అయితే ఇవ్వబోతున్నా. దారిలోనైతే ఒకటి చూసిన అనమాట. అది చూసిన వెంటనే నాకైతే మైండ్ బ్లాక్ అయిపోయింది. ఇదేంది ఎంత తక్కువ రేట్ ఉంది అని చెప్పి. మీరు థంబ్నెయిల్ మీద చూశారు కదా, థంబ్నెయిల్ మీద చూస్తేనే మీకు అయితే అర్థమైపోద్ది. యాక్చువల్గా అక్కడైతే బర్డ్స్ కేజ్ అయితే ఒక అతనైతే తీసుకొని వచ్చి ఏం చేశారంటే జస్ట్ స్క్రాప్ షాప్కి అయితే పట్టుకొని వెళ్తున్నాడు. ఇదేంది ఒకళ్ళు పెయింటింగ్ కొట్టాలని చెప్పినా సరే నార్మల్గా ఏదో పెయింటింగ్ షాప్కి కానీ లేదంటే వాళ్ళంతా వాళ్ళు కానీ పెయింటింగ్ చేసుకుంటారు, స్క్రాప్ షాప్కి ఎందుకు అని చెప్పేసి అయితే నేను ఆలోచించి దగ్గరికి వెళ్ళి చూస్తే ఇంకేటి షాప్ వాళ్ళకి అయితే ఇచ్చేసిండు. అదైతే మాత్రం కేజు కొత్తగా ఉంది, ఎక్స్ట్రాడినరీగా అయితే ఉంది, చాలా బాగుంది కేజీ అయితే. మనం ఇప్పుడు వెంటనే పరిగెట్టుకొని అయితే వెళ్ళాలి. వీడియో కూడా చాలా స్పీడ్గా రికార్డ్ అయితే చేస్తున్నా. యాక్చువల్గా మన చిక్స్ ఉన్నాయి కదా, చిక్స్ కోసం కేజీ కొందాం అనేది చూసిన, మన దగ్గర బడ్జెట్ లేదని చెప్పి వదిలేసిన. అయితే కేజు ఫుడ్ కూడా కొందాం అనేది చూసా. యాక్చువల్గా రేపు షాపింగ్, అది ఫుడ్ కానీ ఈ కేజు హౌస్ ఏదో అట్ట ఇలాంటివి అయితే కొందామని చూసా. జస్ట్ అట్ట బాక్సులతో వాటికి అయితే ఇల్చేద్దామని. బట్ ఈలోపు అయితే కేజీ దొరికేసింది. పదండి ఫాస్ట్గా వెళ్దాం. ఇదే డ్రెస్తో వెళ్ళిపోతాను నేను. ఇంకా అది అంత కొన్నాను ఏంది అనేది చెప్పేస్తాను, పదండి. మళ్ళీ సేమ్ ప్లేస్కి అయితే వచ్చేస్తాం. మళ్ళీ ఎందాలు వీడియో రికార్డ్ చేశాను కదా అక్కడే. మార్నింగే వెళ్ళాను, ఒక 10కి వెళ్ళి ఇప్పుడైతే వచ్చేసా 12కి. ఇలాగా ఒక కేజీ అయితే తీసుకున్నా, చూపిస్తాను, వెయిట్ చేయండి. ఇదిగో కేజ్, మరి అంత మామూలుగా ఉండదు. అది ఈ కేజీ మనం ఎంత కొన్నామంటే 50 రూపాయలకి కొన్నాం. అది ఎక్కడ స్క్రాప్ షాప్లోనైతే బై చేసాము. అక్కడ షాప్ దగ్గర వీడియో తీయడానికి బాగోదని చెప్పి, అంటే ఎక్కడ ఈ కేజీ వేరే వాళ్ళు తీసుకుంటారని చెప్పి మనమైతే పరిగెట్టుకుంటూ అయితే వచ్చేసినాం. కేజీ మొత్తానికి అయితే 50 రూపాయలకి బై చేసినాం. అండ్ అలా కేజీతో పాటు ఇంకొన్ని ఐటమ్స్ అయితే బై చేసా. చూడండి, చిక్స్ కోసం. చిక్స్ ఏమొచ్చో పేరు అప్పుడు నాకు ఎంత పడింది, 40 రూపీస్ అయితే పడింది. కానీ వాటి కోసం ఇవన్నీ అయితే బై చేసా. వీటి రేట్స్ అన్నీ అయితే చెప్తాను, ఓకేనా. ఇదైతే కొత్త కేజీ అనమాట. చూసారా ఎలా ఉందో, మొత్తం స్ట్రాంగ్, అసలు ఎక్కడ తుప్పట్లేదు, ఏం అవ్వలేదు. మనం జస్ట్ లైట్ పెయింట్ కొట్టుకోవాలంటే కొట్టచ్చు, లేదంటే వదిలేవచ్చు. సూపర్గా ఉంది భయ్య, నిజంగా చెప్తున్నా. 1000 రూపాయలు 1500 ఉంటుంది బయట కనుక్కుంటే. ఇది దగ్గర 2 ఫీట్ అయితే ఉంటుంది కేజీ అంతా కలిపి. అయితే ఇది మనం 50 రూపాయలకి అయితే బై చేసాం. ఎలా ఉందో కింద అయితే కామెంట్ చేయండి. మీరు కూడా ఎప్పుడైనా స్క్రాప్ షాప్ వాటిలో ఒక మాట అయితే చెప్పేసి ఉంచండి, ఇలా కేజెస్ కానీ ఎక్వేరియంస్ కానీ వస్తే మాకైతే చెప్పండి అని చెప్పి. మనకైతే లక్ ఉంది కాబట్టి బై చేసుకొని తీసుకొని అయితే వచ్చేసాం. ఈ వీడియో స్టార్టింగ్లో చూశారు కదా, కలర్ కోడి పిల్లల్ని నేను డైరెక్ట్ షాపుకి వెళ్ళి ఎలా బై చేశానో అండ్ అలాగే ఎలా పెంచాలో కూడా ఆ వీడియోలోనైతే క్లియర్గా చెప్పడం జరిగింది. ఆ వీడియో లింక్ అనేది డిస్క్రిప్షన్లో ఇచ్చాను, ఎవరైనా చూడకపోతే చూడండి. అండ్ అలాగే కలర్ కోడి పిల్లల్ని మీకు సెలెక్ట్ చేసుకోవడం రాకపోయినా సరే ఆ వీడియోలో ఎలా సెలెక్ట్ చేయాలి, ఎలా హెల్తీగా ఉన్నాయో సెలెక్ట్ చేయాలో ఆ వీడియోలో పూర్తిగా చెప్పాను, చూడండి. అయితే ఇంకా ఈ రోజుటి వీడియోకి అయితే వచ్చేద్దాం. చూశారు కదా, కవర్తోనైతే చాలా ఐటమ్స్ అయితే పర్చేస్ చేయడం అయితే జరిగింది. స్టార్టింగ్ అయితే బాటిల్తోని ఒక పౌడర్ లాగా అయితే తీసాను కదా, ఇదేందో చెప్తాను, వెయిట్ చేయండి. ఇంకా ఏమేమి తీసుకొచ్చామో చూద్దాం. అండ్ అలాగే ఇక్కడ బేబీ పారాసిటమాల్ ఓరల్ డ్రాప్స్, స్మాల్ బేబీస్ ఉంటారు కదా వాళ్ళ కోసం అన్నమాట అవి. అండ్ అలాగే ఇక్కడ ఇంకొక కవర్లోనే ఇక్కడ మీరు చూస్తున్నవి ఇవి గంటలు అన్నమాట. ఇవి ఎందుకు తీసుకున్నానో కూడా చెప్తాను. వీటి కాస్ట్ ఎంత పడింది ఏంది అని అయితే ఈ వీడియోలో పూర్తిగా అయితే తెలుసుకోండి. ఈ వీడియోని పూర్తిగా చూడడానికి ట్రై చేయండి, ఎందుకంటే మీరు కలర్ చిక్స్ కొన్నా బర్డ్స్ కొన్నా ఎలాంటి తప్పులై చేయకూడదు. అండ్ అలాగే హెల్తీ ఫుడ్ ఎలా కొనుక్కోవాలో చూపిస్తాను. అండ్ అలాగే ఇక్కడ మీరు చూస్తున్నారుగా పార్ట్ 1లోనే మనం అయితే బై చేసాం. ఇవన్నమాట కొరలు అనమాట. ఇప్పుడు స్టార్టింగ్ నుండి చెప్తాను చూడండి, అన్ని లైన్ పెట్టి. ఫస్ట్ స్టార్టింగ్లో ఉన్నది కదా, స్టార్టింగ్లో ఉన్నది కొర్రల ప్యాకెట్ అనమాట. దాని తర్వాత బాటిల్ ఉంది కదా, ఆ కొర్రల్ని నూకల్ని పౌడర్లా చేసి మనమైతే బాటిల్లో వేసుకోవడం జరిగింది. అంతటిలోపే మనం కొర్రల ప్యాకెట్ అయితే ఓపెన్ చేసి చూద్దాం ఎలా ఉంటాయి ఏంది అని చెప్పి.
ఈ బేబీస్కి అనేది మనం ఫీడింగ్ లాగా రైస్ కానీ ఇలాంటివి అయితే అస్సలు ఇవ్వకూడదు. అంటే ఉడకబెట్టిన రైస్ ఇలాంటివి అయితే అస్సలు పెట్టకూడదు గైస్. ఎందుకంటే వాటికి అరగదనమాట. ఈ కొర్రలు అయితే అవి వైల్డ్ యానిమల్స్ అండ్ అలాగే కోళ్ళు కాబట్టి ఇవైతే తిని బతకగలవు ఈ గింజలు అవిన. కొర్రల ప్యాకెట్ చూశారు కదా, దాని కథ అయితే అలా ఉంది. అయితే ఈ కొర్రల ప్యాకెట్ అయితే నాకు 30 రూపీస్ అయితే పడింది. నేను లూజ్ టైప్లోనైతే తీసుకున్నా, కానీ అవి ఇంకా ఎక్కువ రేటు ఉండే అవకాశాలు కూడా ఉంటాయి ప్లేస్ బట్టి. అయితే ఆ కొర్రలు ఏవైతే ఉన్నాయో వాటిని నేను అలాగే మా ఇంట్లోనే నూకలు ఉంటాయి కదా, నూకలు చిన్న చిన్నగా రైస్ అనేది ఉంటుంది కానీ నూకల టైప్లో, దాన్ని మిక్సీకి అయితే వేసి పౌడర్ అయితే చేసేసిన. కొంచెం పౌడర్ చేసుకొని పెట్టుకున్నా, ఎందుకంటే మనం చిక్స్కి అనేది ఇలా పౌడరు మార్నింగ్ ఫీడింగ్ చేసి కొర్రలు అనేవి డైరెక్ట్గా ఈవినింగ్ ఫీడ్ చేసుకోవచ్చు అని చెప్పి. బట్ మీరైతే మాత్రం కొర్రలు డైరెక్ట్గానే ఫీడ్ చేసుకోవచ్చు. లేదంటే ఎవరైనా తెలియలేని వాళ్ళు ఉంటే ఇలా నూకలు అవి అయితే కలపకండి, నార్మల్ కొర్రలని మీరైతే పౌడర్ చేసి ఫీడ్ అయితే చేసుకోవచ్చు. ఓకేనా గైస్? ఇక థర్డ్ ఐటెం దగ్గరికి పోదాం పదండి. అయితే ఈ ప్యాకెట్ అయితే నెమ్మదిగా రిమూవ్ చేసేది చూద్దాం. ఇది ఏంటంటే ఇవి గంటలు అనమాట. మన చిక్స్కి అప్పుడే ఫీడింగ్ అయితే చేయను, మరీ గుర్తుంచుకోండి. బేబీస్కి అప్పుడే అయితే ఫీడింగ్ అయితే చేయకండి, చిక్స్ ఉన్నాయి కదా వాటికి. అవి కొంచెం ఎదిగాక ఫీడ్ చేద్దామని చెప్పి బై అయితే చేసిన. చూడండి గంటలకి కొర్రలకి ఎంత డిఫరెన్స్ ఉందో. బ్రౌన్ కలర్లో కనబడే కొర్రలు అండ్ అలాగే ఇక్కడ గ్రీనిష్ కలర్లో కనబడుతుంది కదా, వీటిని గంటలు అయితే అంటారు. ఇదైతే ఇంకా హై ప్రోటీన్ అండ్ అలాగే చాలా ఎనర్జీ కూడా ఉంటుంది, చాలా గట్టి పదార్థం అనమాట ఇది. వీటిని సర్టెన్ ఏజ్ వచ్చాక అయితే ఫీడ్ చేసుకోవాలి. నేనైతే కొంచెం అయితే అడిగిన, ఒక 20 రూపీస్ ఇమ్మంటే మనకి జస్ట్ మార్కెట్లో ఎక్కడైనా ఈ ఈ కౌకి కానీ లేదంటే డక్స్కి హెన్స్కి ఫుడ్ దొరికే ప్లేస్లో దొరికితే, లేదంటే మనకి బాడీ షాప్లో వాటిలో కూడా దొరికే అవకాశం అయితే ఉంది. గంటలు అయితే మాత్రం ఎక్కడైనా దొరుకుతాయి. ఈ కూరలు ఎలాంటివి అయితే బాడీ షాప్లో అయితే మీరైతే అడగవచ్చు. అండ్ లాస్ట్ అండ్ ఫైనల్ ఇక్కడ మీరు చూసారు కదా, బేబీ పారాసిటమాల్ బేబీ డ్రాప్స్ అనమాట ఇవి. ఇది చాలా చిన్న పిల్లలకైతే వేసుకుంటారు, చాలా చిన్న, అంటే బేబీ పుట్టిన తర్వాత ఒక 3 మంత్స్ కానీ 4 మంత్స్ ఓల్డ్ వీళ్ళకైతే ఇస్తారు ఫీడింగ్. అదే పారాసిటమాల్ డ్రాప్స్ అవి అయితే ఇస్తారు వాళ్ళకి యూసేజ్ బట్టి, వాళ్ళకు ఉండే దాన్ని బట్టి. అయితే ఇది మనం ఎందుకు తీసుకున్నాం అంటే, మన చిక్స్ అనేవి ఇప్పుడు చలికాలం అయితే ఎక్కువ ఉంది కదా, వాటికి అన్నం అరక్కో దేనికో తెలియదు కానీ ఒక 1 or 2 చిక్స్ అయితే మాత్రం కొంచెం అన్హెల్దీగా అయితే ఉన్నాయన్నమాట. వాటికి ఇన్ కేస్ ఎమర్జెన్సీ కనుక అయితే ఇది మనం ముందే మెడిసిన్ అయితే బై చేసి అయితే ఉంచుకున్నాము. ఇది గైస్ వాటికి సంబంధించిన పార్ట్ 2 వీడియో అయితే. పార్ట్ 1 లింక్ అనేది డిస్క్రిప్షన్లో ఉందో చూడండి, అండ్ అలాగే పార్ట్ 3 కూడా వస్తుంది. అంతటి వరకు వెయిట్ చేయండి గైస్. ఈ వీడియోకి అయితే 1000 లైక్స్ ఎక్స్పెక్ట్ చేస్తున్నాను ప్లీజ్.